প্রিয় দর্শক, আঁরা আজিয়ে এন এক্কান জাগাত আইস্যি, ঢাকা শহরত আইস্যি, বেসিক্যালি উগ্গো মাইনষরে তোয়া বের গরি ফেলাই। তো এডে ঘটনাচক্রে আরুগ্গো মাইনষর লই পরিচয়। তো যে মানুষ আঁর ডান পাশে আছে, আঁরার সন্দীপন দা, আঁত্তে পরিচয় গরি দিবার কিছু নাই। আর আঁর বাম পাশে যিনি আছেন, বাংলাদেশত হউগ্গো ফ্যামিলির মধ্যে উগ্গো ফ্যামিলি। এক সময় ব্রিটিশ আমলত হইতো যে এই ইয়ার মধ্যে আছে যে এ কে খানর ফ্যামিলি, পাকিস্তান আমলত হইতো যে 20 ফ্যামিলি এক ফ্যামিলি। তো বর্তমান সময়ে সারা বাংলাদেশত যে এরকম এক নামে পরিচয়, ঠিক সেরকম আঁরা চিটাগংর মধ্যে বলতে গেলে এক নাম্বার অথবা দুই নাম্বার এইরকম টাইপ যে এই ধরনের ফ্যামিলি। ওনার আব্বাও আছিল বাংলাদেশ সরকারের প্রথম বঙ্গবন্ধু সরকারের বাণিজ্য মন্ত্রী এম আর সিদ্দিকী। তো এম আর সিদ্দিকীর বড় ফোয়া, উনি অক্সফোর্ডত লেখাপড়া গইজ্জে, ঢাকা বিশ্ববিদ্যালয়ের মধ্যে প্রফেসরি গইজ্জে, বর্তমানে কিছু ব্যবসা বাণিজ্য করে, ওনার ফ্যামিলি বিজনেস দেখে। ফয়সাল সিদ্দিকী ববি। সবাই মিউজিক ইন্ডাস্ট্রি। ফয়সাল সিদ্দিকী ববি। তো যে অক্সফোর্ডত্তুন ফরালেহা গরিও কিন্তু চিটাইঙ্গা ভাষা হইয়েরে নিজরে আনস্মার্ট মনে ন গরে, খুব গর্ব গরে চিটাইঙ্গা ভাষা লই। চাইবেন না? সত্যি কথা হইতে গেলে আঁরা যেভাবে বাংলাদেশের মধ্যে বাংলা বাংলা হয় মাতৃভাষা, আঁর মাতৃভাষা অইলদে চাটগাঁইয়া। এখন আঁর কি কারণে, যে কারণে হোক, আঁর মাতৃভাষা চাটগাঁইয়া, অভ্যস্ত ছোটকাল চাটগাঁইয়া হইতে। কারণ ভাষার মধ্যে, ইনর মধ্যে হনো ইয়া ন আছিল, হনো বাধার এই ধরনের হনোদিন নেগেটিভ হনো ইয়া ন হয় হনোদিন। আঁর নানা তারা বা আঁর বাবা তারা হনোদিন চাটগাঁইয়া হইর বা ন হইর ইন লইয়েরে মাথাত ন ঘামায় হনোদিন। তেরা তো খুব ব্রড মাইন্ডেড, তেরা তো যে জামানাত ইংলিশ টিংলিশ হইতো আর তেইন মাইনষে কল্পনা গইত্তে পাইতো ন। আসলে আঁরা তো যতদিন ফ্যামিলি যতদিন চিটাগংত আছিলাম, ফ্যামিলি মেম্বার তো বেক্কুন চাটগাঁইয়া হঅর, আত্মীয় স্বজন আরে বন্ধু বান্ধব বেক্কুন আরে। কিন্তু এখন ধরেন আঁই তো ঢাকা বহুত বছর এখন। ধরেন ঢাকা মিলে বাস গরি সন্দীপন আইতে সন্দীপন আঁর কথা হই আছে। তখন চাটগাঁইয়া হই। এলে চাটগাঁইয়া ফেললে চাটগাঁইয়া হই দিলি। আচ্ছা, আচ্ছা। আর আঁই বেসিক্যালি আঁইও তো রাউজানের ফোয়া, কিন্তু চাটগাঁইয়া ফোয়া। কিন্তু আঁইও ঢাকার মধ্যে যেহেতু শো টো গরি, অল টাইম কেউ যদি আঁরে চাটগাঁইয়া ফোন গরে লাইভ শোর মধ্যে চাটগাঁইয়া কথা হই। আঁই প্রাউড ফিল গরি। তো এখন আঁরা যারা বহুত জন আছে যে চাটগাঁইয়া, হ্যাঁ, ববি ভাইর কথায় আঁই রেফারেন্স খানি হইয়ুম যে চাটগাঁইয়ার মধ্যে বহুত জন আছে যারা খুব বড় high class figure থেকে বানাই ফেলি। আচ্ছা না, আমরা তো চাটগাঁইয়া বলতে পারি না, আমাদের শুদ্ধ কথাটা বেশি আসে। তো এই যে মানে একখান মানে হীনমন্যতা, আমি মনে করি যে ইয়ান আসলে হীনমন্যতার কিছু নাই, যার যার একখান মাতৃভাষা আছে, নিজস্ব একখান রুট আছে, এই রুটরে অস্বীকার গরি কিছু নয়। সবচেয়ে কথা হলো রুটরে সম্মান গরা ফরিবো। ববি ভাই, তুমি এক কাজ গরো, বেগ্গুন পরিচিত গান গরো, তুমি উগ্গা গান গরো, চাটগাঁইয়া গান। আমি হন? অইলে সেন্ট মার্টিন দ্বীপত্তুন আমি গান হুনি, মধু হই হই বিষ খাওয়াইলে। মধু হই হই বিষ খাবাইলা, আরে মধু হই হই বিষ খাবাইলা, হন হারণে ভালোবাসার দাম ন দিলা, হন দুষান ফাই ভালোবাসার দাম ন দিলা। আশায় আছিল তোঁয়ারে লই, বাইন্দুম একখান সুখেরই ঘর, সুখের বদল দুঃখ দিলা, আরে সুখের বদল দুঃখ দিলা, হন হারণে ভালোবাসার দাম ন দিলা, হন দুষান ফাই ভালোবাসার দাম ন দিলা। মধু হই হই বিষ খাবাইলা, আরে মধু হই হই বিষ খাবাইলা। এই গান ইবা 2010 সালর পরত্তুন হঠাৎ করি চিটাগং চারিদিকে আকাশে বাতাসে বাজতে শুরু করল। তে এক্কান মজার কথা ন হইলে নয়। জি, জি। আঁরে ইয়া, ইউনূস সাহেব, প্রফেসর ইউনূস, গ্রামীণ। তে আর উগ্গা, ইতার উগ্গা কোম্পানি গ্রামীণ চেক, গ্রামীণ চেক ওই ফ্যাব্রিক বানাইতো যে, ইবার মধ্যে আঁরে বোর্ডর মধ্যে রাখিল। তাই বোর্ড মিটিং যাইলে তে একদম উইদাউট ফেল, "এই ফাইসাল, আইয়ো, আইয়ো।" মানে, তো একদম চাটগাঁইয়া ছাড়া হনো কথা ন হইতো। আঁরে দেইলেই চাটগাঁইয়া মধ্যে, মানে, তুই আরেকখান জিনিস যে চাটগাঁইয়া অকলর আসলে বহুত অবদান আছে এই বহুত সেক্টর মধ্যে বাংলাদেশের মধ্যে। কারণ ওই দিক, আঁর যে অবজারভেশন, চাটগাঁইয়া অকলর ওভারঅল কিন্তু আর্থিক অবস্থা ভালা আছে বহুত দিন, কম্পারেটিভলি বাকি দেশর তুলনায়। তো বহুত ইখিনি অন্য চিন্তা গরিত্তারা, কিন্তু অন্যান্য ডিস্ট্রিক্ট বহুত সময় আঁই দেখি মানুষজন আর মানে আগামী হাইলর বাদ বা, মানে খুব আর্থিক day to day চিন্তার বাইরে গরিত ন ফারে। কিন্তু চারগাঁইয়া অকলে আর্থিক একটু কমফোর্ট আছিল বুলি বহুত দিন। ওই সময় যদি বড় বড় হাম ধরে আতত সাহস লয় চারগাঁইয়া অকল। আঁই তো এই সন্দীপ দিলে হইলে এই হনো মিক্কে যাইয়ে যদি চারগাঁইয়া ফাই মানুষ, যে যাই জানি যে ভালা চারগাঁইয়া হইত ফারে, আঁই আর তার মানে অন্য কোনো ভাষাত হতা ন হই, চারগাঁইয়াত তো হয়, কারণ ব্যাকরণ তো নয়, খুব কমই হয়। না, খুবই গুড উদ্যোগ। আঁই তো from business point of view খুবই ভালো উদ্যোগ আরো। মানে এনে তো ধরন আঁই চারগাঁইয়া হিসেবে এক্কান সমর্থন দিয়ুম। ইন বাদেও হইম দে এক্কান ভালা এক্কান বুদ্ধিমানর এক্কান বড় সেগমেন্ট দুজন, কারণ অনেক 2 কোটি হইতে লাগুন দে। ইবে তো খালি চারগাঁইয়া অকল যারা চিটংত আছে। চারগাঁইয়া সারা দুনিয়াত নাই না? সারা দুনিয়াত আছে। তো ইতে বেক্কুনে তো ইন্টারনেটর মাধ্যমে তো বেক্কুনে অ্যাক্সেস গরিত ফারিবো। যারা চারগাঁইয়া ভাষা বা এক্কান কানেকশন আছে চারগাঁইয়া, তারা চাইবো অবশ্যই, ইন্টারেস্ট ফাইবো। ববি ভাইর গান আছে, নুনাইয়া নুনাইয়া হতা হই, আঁরে ছাড়ি হন্ডে গেলা গই, এই গান আছে। দারুণ, মানে, যদি মনত থাকে দিলে। আঁই ববি ভাইরে এক্কান দিলে না, খেতে খেতে। হ্যাঁ, ববি ভাই এক্কান গাইবেন না? গান আছে, শোনো, সুন্দর, তুই গান, হ্যাঁ, ভালো লাগবো, তখন গান কি? হঠাৎ করি হন্ডে গেলা গই, তারপর? আঁই এহন তাইক্কুম হারে লই। আঁই এহন তাইক্কুম হারে লই। আঁই এহন তাইক্কুম হারে লই। আঁরা চাটগাঁইয়া ভাষারে অবহেলা গইত্তাম, ভালা ভালা এত কালচারাল জিনিস আছে চাটগাঁইয়া, কিন্তু আঁরা ধরি রাখন ন ফারিবো না। মজার মজার হতা আছে, বউত রকম কমেডি গরন যাইবো। হত রিচ ইন, আঁরা চাটগাঁইয়া ভাষা হারি যাইলে কিন্তু জিনিস ইন বিলীন অই যাইবো। চাটগাঁইয়া ভাষা আঁরাত্তু চাটগাঁইয়া অক্কলত্তু তো ডেফিনিটলি এক্কিনি প্রাইড লন ফরিবো তো। মানে আঁরাত্তু গর্ব গরন ফরিবো তো। বিলাতে আমেরিকা যাইয়েরে ইংলিশ টিংলিশ বেক্কিন শিক্কি, কিন্তু তারফরে তো চাটগাঁইয়া তো ভুলিত ন ফারি, ইয়ান তো আঁর মাতৃভাষা এহন। ইয়ান আঁত্তু নতুন গরি আর কি হইয়ুম, যারা চাটগাঁইয়া ইতারা ভালা বুঝিবো। ইয়ান তো অন্তরত রই গিয়ে, ইয়ান তো আর ফালাই ন যায়। কেওয়াইর মুরগি মার্কা ডিওটিন লাগাইলেই হিট, জব্বর চলিবো।